అప్పట్లో ఉన్న మన అమ్మమ్మలు గానీ, తాతలు గానీ, ముత్తాత, ముని తాతలు ఎవరైనా సరే ఎక్కువగా కషాయాలు తాగేవాళ్ళు. ఎందుకంటే వాళ్ళు చిన్న చిన్న జలుబుకి గానీ, దగ్గుకి గానీ, గొంతు గరగరకు గానీ ఏదైనా సరే అప్పుడు కషాయాలు తాగేవాళ్ళు. ఇప్పుడు మాత్రం ఏదో మెడిసిన్స్ అవన్నీ వాడుతున్నారు కాబట్టి అప్పుడు మాత్రం పూర్తిగా కషాయాలు తీసుకునేవాళ్ళు. ఈ మధ్య కాలంలో అది అసలే వదిలేశారు. కాకపోతే ఇప్పుడు ఉన్న పాండమిక్ సమయంలో మాత్రం ప్రతి ఒక్కళ్ళు కషాయం తాగడానికి ఇష్టపడుతున్నారు. ఆ కషాయం ఎలా తయారు చేస్తారు ఈ వీడియోలో నేను చూపిస్తాను. ఈ వీడియో ఎక్కడ స్కిప్ చేయకుండా చివరి వరకు చూడండి. ముందుగా ఒక కడాయి తీసుకొని అందులో 2 టేబుల్ స్పూన్లు వచ్చేసరికి ధనియాలు వేస్తున్నాను. ధనియాలు దోరగా వేయించుకోవాలి. మాడిపోకుండా లో ఫ్లేమ్లో పెట్టి దోరగా వేయించుకోవాలి. ఇలా దోరగా వేయించుకున్న తర్వాత ఒక ప్లేట్లో తీసుకుందాం. ఇప్పుడు అదే ప్యాన్లో 2 టేబుల్ స్పూన్లు వచ్చేసరికి జీలకర్ర తీసుకుంటున్నాను. మెజర్మెంట్స్ మాత్రం కరెక్ట్గా తీసుకోవాలి. నేను గ్రామ్స్లా కూడా చెప్తాను, నోట్ చేసుకోండి. గ్రామ్స్లో అయితే మీకు ఈజీగా ఉంటుంది ఇలా చెప్పడం కన్నా. లో ఫ్లేమ్లో పెట్టి దోరగా వేయించుకోవాలి. ఇలా వేయించుకున్న దాన్ని ఒక ప్లేట్లో వేసుకుందాం. వీటిని నేను గ్రామ్స్లా కూడా చెప్తాను, ఒకసారి గుర్తుంచుకోండి. ధనియాలు వచ్చేసరికి 1 కప్పు తీసుకోండి. అలాగే జీలకర్ర 1.5 కప్పు తీసుకోండి. వాము వచ్చేసరికి 2 టేబుల్ స్పూన్లు మాత్రమే తీసుకోవాలి. మిరియాలు వచ్చేసరికి 1 టేబుల్ స్పూను, దాల్చిన చెక్క 1 టేబుల్ స్పూను, లవంగాలు 1 టేబుల్ స్పూన్ తీసుకుంటే సరిపోతుంది. ఇవన్నీ దోరగా వేయించుకోవాలన్నమాట. ఇప్పుడు వాము వేసి దోరగా వేయించుకున్నాను. అలాగే ఇప్పుడు దాల్చిన చెక్క అలాగే లవంగాలు కూడా వేసి దోరగా వేయించుకోవాలి. నా దగ్గర మిరియాలు లేవు కాబట్టి, నా దగ్గర మిరియాల పొడి ఉంది కాబట్టి నేను డైరెక్ట్గా మిరియాల పొడి యాడ్ చేస్తున్నాను. ఇలా దోరగా వేయించుకున్న అన్నిటినీ ఒక మిక్సీ జార్లో వేసి మెత్తగా గ్రైండ్ చేసుకోవాలి. ఇందాక నేను చెప్పాను కదా మిరియాల పొడి అని, అది ఇందులోనే యాడ్ చేస్తున్నాను మిక్సీ జార్లోనే. నేను ఇక్కడ తీసుకున్న క్వాంటిటీకి సరిపడా వేసుకున్నాను. పైన మూత పెట్టి గ్రైండ్ చేసుకోవాలి. ఇది స్టోర్ కూడా చేసుకోవచ్చు మనం ఈ పొడిని. కషాయం పౌడర్ని మనం స్టోర్ కూడా చేసుకోవచ్చు. చూడండి ఎంత మెత్తగా మనం పౌడర్ చేసుకున్నాము. ఇప్పుడు కషాయం ఎలా తయారు చేయాలో చూద్దాం. ఇప్పుడు ఒక బౌల్ తీసుకొని బౌల్ హీట్ అయిన తర్వాత నేను ఎగ్జాక్ట్గా 2 కప్పులు వచ్చేసరికి నీళ్ళు తీసుకుంటున్నాను. అంటే 2 గ్లాసులు వాటర్ తీసుకుంటున్నాను. ఇదంతా బాగా మరగాలన్నమాట. అంటే 2 గ్లాసులు తీసుకున్నాను కదా, 1 గ్లాస్ అయ్యేటట్టుగా బాగా మరిగించుకోవాలి. 1 టేబుల్ స్పూన్ వచ్చేసరికి అల్లం తురుము వేస్తున్నాను. అలాగే ఒక 10 తులసి ఆకులు వేస్తున్నాను. ఇవి 5 నిమిషాల సేపు మరిగించుకోవాలి. ఇలా మరిగించుకున్న తర్వాత ఇప్పుడు మనం కషాయం పౌడర్ చేసుకొని పెట్టుకున్నాం కదా, ఆ పౌడర్ 1 టేబుల్ స్పూన్ ఈ నీళ్ళల్లో వేసుకోవాలి. మరుగుతున్న నీళ్ళల్లో 1 టేబుల్ స్పూన్ కషాయం పౌడర్ వేసుకోవాలి. వేసుకొని బాగా మరిగించుకోవాలి ఒక 5 నిమిషాల సేపు. ఇలా మరిగించుకున్న తర్వాత 2 గ్లాసులు వాటర్ వేసాం కాబట్టి ఎగ్జాక్ట్గా మనకి 1 గ్లాస్ వాటర్ అయ్యే వరకు మనం మరిగించుకోవాలి. ఇప్పుడు నేను గ్యాస్ ఆఫ్ చేస్తున్నాను. ఇలా ఆఫ్ చేసిన తర్వాత దీన్ని కషాయాన్ని ఫిల్టర్ చేసుకోవాలి. ఇలా నేను టీ ఫిల్టర్తో ఫిల్టర్ చేసుకుంటున్నాను, అంటే వడగట్టుకోవాలి. ఒకవేళ మీకు కషాయం చేదుగా అనిపిస్తే 1 టేబుల్ స్పూన్ వచ్చేసరికి తేనె యాడ్ చేసుకోండి. లేకపోతే మీరు డైరెక్ట్గా గోరువెచ్చగా కూడా తాగొచ్చు. ఇది ఎప్పుడు తాగాలంటే ఉదయం పరిగడుపున తాగాలి, సాయంత్రం ఒకసారి తాగాలి. రోజుకు 2 సార్లు తాగితే సరిపోతుంది.